Hello， 我是 Natalie 啊，麗都夫人睇完樓，既然一場嚟到，就梗係要去下附近嘅杭州野生動物世界度睇下啦。动物园都几出名噶，点解呢？大家应该都略有所闻，喺度就唔讲咁多啦。我哋快啲入去睇下啦。咦？点解啲买飞窗口闩晒，冇得买飞嘅？因为仲有一只豹未揾翻啊！俾大家睇下个入场价先。消息指喺大概2021年五月初嘅时候，有三只豹喺动物园走甩咗，据报已经揾翻一只，逃走咗喺附近山林。关于呢件事有很多传言，有消息话第二只已经找回，但已经死亡，被狗咬死。但之后很快有辟谣话第二只未死，只是麻醉过火。总之到而家都仲系有一只豹未找得翻，都未知系生系死。有消息指其实早喺四月中三只豹已经同入，但野生动物世界喺事发两星期几先至通知民众，仲要喺有人发现疑似豹嘅踪影之后先发出。甚至一開始否認，惹起民眾質疑，點解咁遲先公佈，有蒙蔽嘅嫌疑。院方最後都有為未及時公佈消息而致歉，並且基於安全會暫時關閉園區，所以到而家依個野生動物世界都仲未開翻，我哋都冇得入去啦。唔知而家只豹點咧？既然入唔到場，就俾大家睇下周圍嘅環境啦。咁我哋就行下条自驾游入口路线啦。呢个就系自驾游入口，好可惜冇得入场。不过如果有得俾我入，我都要谂下入唔入去好啊。唯有影张相，打个卡当嚟过，到此一游啦。就这个吧，时间还有一半啊。我哋即将去正门入口，见到大班人好似喺度玩游戏，唔知系咪玩完就可以换工作咧？似有啲公司偷偷地，可能冇得入入去，就留出嚟玩游戏。咁今集就差唔多啦。野生动物园的外围给大家看看，就当去了啦。我们下次再见啦，拜拜。今天是万圣节，顺便给大家看看，我看到换了万圣节装上了玩出我 Twist 的小朋友，原来他们都会庆祝的。今次真的是这么多啦，拜拜。